페샤와르 인근에서 과적한 화물 때문에 트럭 바퀴의 허브가 심각하게 손상됐습니다. 하지만 차주는 새 허브를 구매하지 않고 수리를 결정했죠. 응급 구조비를 아끼기 위해 주인과 조수는 무거운 바퀴를 6km나 되는 오르막길을 밀며 페샤와르까지 이동했습니다. 힘든 여정 탓에 조수는 자주 멈춰서 쉬어야 했죠. 마침내 작업장에 도착하자 수리공은 타이어에서 허브를 분리하고 선반으로 손상된 표면을 정밀하게 깎아냈습니다. 작업장 뒤편에서는 숙련된 장인이 고철을 이용해 새로운 림을 제작했는데요. 직접 만든 도구로 강철을 잘라내고 유압 프레스로 형태를 잡았습니다. 설계에 맞춰 림 주변에 구멍을 뚫고 치수 확인 후 허브와 림을 꼼꼼히 용접해 연결하는데요. 용접이 끝난 후 허브를 재조립하고 타이어에 바람을 채웠죠. 수리된 바퀴는 다시 고장 난 장소로 옮겨져 트럭에 설치됐고 어려운 여건 속에서도 성공적으로 수리를 마쳤습니다. 이들의 끈기와 창의력은 정말 대단하지 않나요?